ఆ రోజు ఆకాశం ఏడవలేదు, కాని నా గుండె మాత్రం రక్తం కన్నది. అందరూ అన్నారు అమ్మాయి పోయింది, కాని నా ప్రాణం ఎలా బ్రతకాలన్నది ఎవరూ చెప్పలేదు. నువ్వు చివరిసారి నవ్విన క్షణం అదే నా జీవితానికి చివరి వెలుగు అని నాకు అప్పుడే తెలియలేదు. పూలతో నిన్ను కప్పారు, కాని నాతో పాటు నా ప్రపంచాన్నే పూడ్చేశారు. నువ్వు నా ప్రేమ మాత్రమే కాదు, నా సాధారణ రోజులకు అర్థమిచ్చిన ప్రాణం. నీ నవ్వు ఉంటే చాలు, నా సమస్యలన్నీ మౌనంగా పారిపోయేవి. మన భవిష్యత్తు గురించి మనమిద్దరము మాట్లాడుకున్న మాటలు తొలి కలలు, పిల్లల పేర్లు ఉత్పత్యంలో చేతులు పట్టుకుని నడిచే దృశ్యాలు. ప్రేమ మధ్యలో మరణం ఇలా దూసుకొస్తుందని ఎప్పుడూ అనుకోలేదు. నువ్వు అన్నావు నాకు ఏదైనా అయితే నవ్వడం మానకు అని, నేను నవ్వి వదిలేశాను. ఇప్పుడు నవ్వాలంటే అది నిన్ను మోసం చేసినట్టుగా అనిపిస్తుంది. ప్రతి ఊపిరి నీ ఊపిరిని దోచుకున్నట్టుగా ఉంటుంది. నువ్వు చనిపోయావు కానీ నా ప్రేమ చనిపోలేదు. అది ఇల్లు లేని ఆత్మల జ్ఞాపకాల మధ్య తిరుగుతుంది. చెప్పు, మరణం కూడా తుడిచివేయలేని ప్రేమను నేను ఎలా మరిచిపోవాలి? నువ్వు లేని నిజాన్ని నా గుండె ఎలా నమ్మాలి? నీ చివరి ఫోన్ కాల్ ప్రతి రాత్రి రాత్రుల్లో మోగుతుంది. అప్పుడే తెలిసి ఉంటే కాలం నిన్ను అప్పుగా తీసుకెళ్తోందని. ప్రేమిస్తున్నాను అనే మాటను ఇంకా బలంగా చెప్పేవాడిని, ఇంకా క్షణాలు నిన్ను పట్టుకుని నీ ఊపిరిని జ్ఞాపకం చేసేవాడిని. ధైర్యంగా ఉండు అన్నారు నిన్నెలలోకి దింపుతున్నప్పుడు. నా బలమైన భాగమే పోతుంటే ధైర్యం ఎక్కడి నుంచి వస్తుంది? నీ అమ్మ కూలిపోయింది, నీ నాన్న కళ్ళలో జీవితం ముడుచుతుంది. నేను మాత్రం ప్రపంచానికి తెలియని ప్రేమను కన్నీళ్లతో పూడ్చేశాను. నువ్వు చనిపోయావు, ప్రపంచం మాత్రం ఆగలేదు. వాహనాలు మరుగెత్తాయి, మనుషులు నవ్వారు. నా జీవితం ఆగిపోయి అప్పుడు జీవితం ముందుకు ఎలా నడిచింది? నా రాత్రులు ఇంకా నిన్ను పిలుస్తుంటే ఉదయాలు ఎలా వచ్చాయి? కర్మకాండలు అయిపోయాయి, సాంత్వనలు అయిపోయాయి, కానీ నేను మాత్రం నువ్వు ఉన్న గదిలో నీ లేనితనంతో మిగిలిపోయాను. నీ ఫోటోలు నన్ను ప్రశ్నిస్తాయి, నీ మెసేజ్లు నన్ను హింసిస్తాయి. నీ మౌనం మాత్రం రోజు నన్ను చంపుతుంది. చీకటిలో నీతో మాట్లాడుతుంటాను, స్వర్గానికి సిగ్నల్ ఉంటుందేమో అని. ఈరోజు ఎలా గడిచిందో చెప్తాను. ఇంకా నీకోసం మీమ్స్ సేవ్ చేస్తుంటాను. నా ఏడుపు నీకు వినిపిస్తుందా? నా విరిగిన మనసు నీకు తెలుస్తుందా? లేదా మరణం నిన్ను నన్ను మర్చిపోయేలా చేసిందా? నేను బ్రతికున్నానన్నది కూడా నాకు నేరంగా అనిపిస్తుంది. నువ్వు మరో ఉదయం చూడలేదు, కానీ నాకు అంతులేని రేపులు ఉన్నాయి. ఎందుకు నువ్వు, ఎందుకు నేను కాదు? ఈ విశ్వం విరిగిపోయి
సాధారణ ప్రేమ వైఫల్యం కాదు, ఇది ప్రేమకు విధించిన మరణ శిక్ష. జడడాలు లేవు, ద్రోహం లేదు, దూరం లేదు, మరణమా ప్రేత. నిన్ను ఇంకొకరిచే కోల్పోలేదు, మిదిది కోల్పోయాను, మిది లెక్కులు క్షమాపణ చోద. చేతులు పట్టుకుని నడిచే జంటను చూస్తే లాగునే నీటిలో పలుకుతండి. నువ్వు నా పక్కన మెత్తగా ఊరిస్తాను. మమకు చందమోనమనే రాలేదు, దీరితం మొదలయ్యానోకే మరణముతం చేసింది. నువ్వు నాకనల్లా వస్తాను, మనాక నక్కుతుమ్మగా కదిగిరత్తుగే. ఇన్ని చరాలు నిజాన్ని మర్చిపోతాను, ఉదయం వచ్చి మరీ నిన్ను చింపేస్తుంది. నిద్రలకవై ప్రేరేచేది మా శిక్ష, ముందు చూడనంటే నిన్ను చారారా. నోముడు ప్రేమారితే నిన్ను ప్రేమ నుంచి ఎందుకు తీసుకెళ్ళాడు? స్వర్గానికి బహుదుఃఖమ అన్ని పరిలాకమై పాడం సరిందా. నేను మీద కూడా నే జ్ఞాపకం కాదు, నీ చేయలిగా మీ ఫోటో కాదు. ఎప్పుడు మేరు కోరాపుతాను, నమ్మకం పైగా ఉంది, ప్రేమ తాత్కాలికంగా అనిపిస్తుంది. నుజవైన ప్రేమ కూడా మరణానికి మనముతుందరి. నువ్వు లెక్కెల్చాను, నువ్వు చనిపోయావు, కానీ నా భార్య జీవిస్తున్నావు. నా కన్నీళ్ళ